कुंज बिहारी जय राधा माधव कुंज बिहारी। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी। ओम नमो भगवते वासुदेवाय। नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वतीं व्यासं ततो जयम् उदीरयेत्। धीरयेत्। नष्टप्रायेषु अभद्रेषु नष्टप्रायेषु अभद्रेषु यं भागवत सेवया नित्यं भागवत सेवया भगवती उत्तमा श्लोके भगवती उत्तमा श्लोके भक्तिर्भवति नैष्टिकी। भक्तिर्भवति नैष्टिकी। శ్రీమద్భాగవతం 2వ స్కందం 5వ అధ్యాయం శ్లోక 23. महतस्तु विकुर्वाणात् रजः सत्त्वोपबृंहितात् तमः प्रधानस्तु अभवत् द्रव्यज्ञानक्रियात्मकः। महतस्तु विकुर्वाणात् रजः सत्त्वोपबृंहितात् रजः सत्त्वोपबृंहितात् तमः प्रधानस्तु तमः प्रधानस्त्वभवत् द्रव्यज्ञानक्रियात्मकः। महतस्तु विकुर्वाणात् सः सत्त्वोपबृंहितात् तमः प्रधानस्त्वभवत् द्रव्यज्ञानक्रियात्मकः। महतः महत्तत्वं तु కాని రూపాంతరము వలన రజః రజోగుణము సత్వ సత్వగుణము ఉపబృంహితాత్ వృద్ధి నొందిన కారణమున తమః తమోగుణము ప్రధానః ప్రధానమైనందున
తు తాని తాని అభవత్ ప్రకటమయ్యను. అభవత్ ప్రకటమయ్యను. ద్రవ్య భౌతిక పదార్థము. ద్రవ్య పదార్థము. జ్ఞాన భౌతిక జ్ఞానము. జ్ఞాన క్రియాత్మక ప్రాధాన్యముగా భౌతిక కర్మలు. క్రియాత్మకః ప్రాధాన్యముగా భౌతిక కర్మ. మహత్తత్వము వికారము నొందుట ద్వారా భౌతిక కర్మలు కలుగుచున్నవి. తొలుత సత్వగుణము మరియు రజోగుణము రూపాందును, తదుపరి తమోగుణ కారణమున ద్రవ్యము, దానికి సంబంధించిన జ్ఞానము, భౌతిక జ్ఞానము వివిధ కర్మలు ప్రకటన అగును. మహత్తత్వము వికారము నొందుట ద్వారా భౌతిక కర్మలు కలుగుచున్నవి. తొలుత సత్వగుణము మరియు రజోగుణము సత్వగుణము మరియు రజోగుణము తదుపరి తమోగుణ కారణమున ద్రవ్యము, దానికి సంబంధించిన జ్ఞానము, భౌతిక జ్ఞానపు వివిధ కర్మలు ప్రకటమగును. ఇది హ్యాండ్స్ రేస్ చేసింది భాస్కర్ గారా? ఎస్, భాస్కర్ గారు చదవండి భాష్యం. హరే కృష్ణ ప్రభు. భాష్యము: వివిధ రకములకు భౌతిక సృష్టిలు దాదాపు రజోగుణ వృద్ధి కారణమునే కలుగుతుండును. మహాతత్వము భౌతిక సృష్టికి మూల కారణమై ఉన్నది. భగవత్ సంకల్పమున అది వికారము నొందినప్పుడు తొలుత రజస్తమో గుణములు వృద్ధి నొందును. కాలక్రమమున వివిధ రకముల భౌతిక కర్మలచే ఉత్పన్నమైనందున తమో గుణము తదుపరి ప్రధానమైనది కాగలదు. జీవులు ఆ విధముగా మరింత అజ్ఞానమును చిక్కుబడుదురు. బ్రహ్మదేవుడు రజో గుణమునకు ప్రాతినిధ్యము కాగా విష్ణువు సత్వగుణమునకు ప్రాతినిధ్యము అయి ఉన్నాడు. ఇక తమో గుణము భౌతిక కర్మలకు పిత అయిన శివునిచే ప్రాతినిధ్యము వహింపబడను. భౌతిక ప్రకృతి తల్లిగా పిలువబడగా భౌతిక జీవనమును ఆరంభింపజేయవాడు తండ్రియగు పరమశివుడు అనగా జీవులచే సమస్త భౌతిక సృష్టి రజోగుణము ద్వారానే ఆరంభమగును. ప్రత్యేక కల్పమునందు కాలము గడిచిన కొలది క్రమానుగత వృద్ధిచే వివిధ గుణములు ప్రబలమగుచుండును. కలియుగమునందు అనగా రజో గుణము మిగులు ప్రబలి ఉన్నటువంటి నాగరికత పేరున వివిధ రకములుగా భౌతిక కర్మలు జరుగుతూ జీవులు తమ నిజ ఉనికినే అనగా ఆధ్యాత్మిక స్వభావమును మరిచిపోవదురు. లేసమాత్ర సత్వగుణ సాధనచే ఆధ్యాత్మిక స్వభావము రూపము అనుభూతము కాగలిగినప్పటికీ రజోగుణ ప్రబలత్వ కారణమున సత్వగుణము చెడగొట్టబడును. కనుకనే మనుజుడు భౌతిక గుణముల పరిధిని దాటజాలడు. అనగా ప్రకృతి గుణములకు సదా పరుడై ఉండు భగవానుని అనుభూతి జీవులకు అతి కష్టము కాగలదు. వివిధ పద్ధతులను అభ్యాసము చేయడం ద్వారా వారు సత్వగుణమునందే ప్రధానముగా నెలకొని ఉన్నప్పటికీ అది సాధ్యము కాదు. అనగా స్థూల విషయములు అది భూతమనియు వాని పోషణము ఆ ఆది దేవతమనియు భౌతిక కర్మలు ఆరంభించేవాడు ఆధ్యాత్మనియు పిలువబడను. భౌతిక జగమునందు ఈ మూడు నియమములే ద్రవ్యము, దాని నియమిత సరఫరా, భ్రాంతిమయులకు జీవుల ఇంద్రియ భోగము కొరకై వివిధ రకములుగా భౌతిక సృష్టిల యందు దాని ఉపయోగము అనేది ప్రధాన లక్షణములుగా వర్తించుచుండును. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. ఇరవై నాలుగవది. సోహంకార ఇతి ప్రోక్తో వికుర్వన్ సమభుత్రిధా వైకారికస్తైజసశ్చ తామసశ్చేతి యద్భిధా
द्रव्यशक्तिः क्रियाशक्तिर्ज्ञानशक्ति इति प्रभो सोऽहंकार इति प्रोक्तो सोऽहंकार सोऽहंकार इति प्रोक्तो विकुर्वन् समभूत्रिधा विकुर्वन् समभूत्रिधा वैकारिकस्तैजसश्च तामसश्चेति यद्भिधा शक्तिः ज्ञानशक्तिरिति प्रभो सोऽहंकार इति प्रोक्तो सोऽहंकार इति प्रोक्तो समभूत्रिधा विकुर्वन् समभूत्रिधा वैकारिकस्तैजसश्च एति यद्भिधा शक्तिः ज्ञानशक्तिरिति प्रभो सः अदे అహంకారము ఇది ఆ విధముగా చెప్పబడినది కుర్వన్ రూపాంతరం ఉంది సమభూత్ వ్యక్తమగును మూడు లక్షణములందు వైకారిక సత్వగుణమునందు రజోగుణమునందు తామసః తమోగుణమునందు కూడా ఇది ఆ విధముగా విభజింపబడినది భౌతిక పదార్థమును ఉత్పన్నము చేయు క్రియాశక్తి సృష్టిని చేయగల ఆరంభము జ్ఞానశక్తి మార్గదర్శనం చేయగల బుద్ధి ఇది ఈ విధముగా ప్రభో ప్రభు స్వార్థగతి పూర్ణమగు అహంకారము ఆ మూడు లక్షణములలోనికి రూపాంతరముంది. ద్రవ్యశక్తి, జ్ఞానశక్తి, క్రియాశక్తి అనేది మూడు విభాగములకు గల సత్వగుణము, రజోగుణము, తమో గుణములుగా తెలియబడును. నారద, దీనిని అవగతం చేసుకొనుటకు నీవు సమర్థుడు. స్వార్థగతి పూర్ణమగు అహంకారము ఆ విధముగా మూడు లక్షణములలోనికి రూపాంతరం ఉంది. ద్రవ్యశక్తి, జ్ఞానశక్తి, క్రియాశక్తి అనేది మూడు విభాగములందు సత్వగుణము, తమోగుణములుగా తెలియజేయబడును. దీనిని పెద్ద భాష్యం ఉంది. ప్రకాశ్ రావు గారు, ప్రభుజీ మీరు ఒక పరాచితండి. నెక్స్ట్ రామకృష్ణ. హరే కృష్ణ. భాష్యము. అహంకారం అన్నది అనగా భౌతిక పదార్థముతో
తాదాత్మ్యము కేవలము స్వార్థగతి పూర్ణమైనది. భగవానుని అస్తిత్వమును కూర్చిన స్పష్టమైన జ్ఞానమునందు లోపించి ఉండను. భౌతిక పరాయణులకు జీవుల ఈ స్వార్థపూరిత అహంకారమే వారు ఇతరులచే బంధితులగుటకును మరియు భౌతిక బంధమున కొనసాగుటకును కారణమై ఉన్నది. భగవద్గీత యందలి 7వ అధ్యాయమున 24వ శ్లోకం నుండి 27 వరకు ఈ అహంకారమును గూర్చి చక్కగా వర్ణింపబడినది. అట్టి భావన కలిగిన నిరంకారవాది దేవదేవుని గూర్చిన స్పష్టమైన భావనను కలిగి ఉండక అతడు తన ఆదియగు నిరాకార ఆధ్యాత్మిక స్థితి నుండి ఒక ప్రత్యేకమైన కార్యార్థమై భౌతిక రూపమును దాల్చునని తోచిన రీతిలో పలుకుచుండను. అటువంటి వాడు బ్రహ్మసూత్రములు ఇతర అత్యున్నత జ్ఞాన గంధములను అమిత అభిరుచి కలవానిగా గోచరించినను దేవుడగు శ్రీకృష్ణుని గూర్చి అతనికి గల ఇట్టి తప్పు భావన మాత్రము కొనసాగుతూనే ఉండును. భగవానుని రూపము విషయమున గల ఈ అజ్ఞానమునకు తమోగుణమే కారణం. కనుకనే నిరాకారవాది శ్రీకృష్ణ భగవాన్ నిత్యమగు సచ్చిదానంద విగ్రహమును ధారణ కావింపజాలడు. అభక్తులకు ఆ దేవదేవుడు తనకు వ్యక్తపరచుకున్న లేకపోవటే అందులకు కారణం. అట్టివారు భగవద్గీత వంటి శాస్త్రమును అధ్యయనము చేసిన పిమ్మటను మొండితనముతో నిరాకారవాదులుగానే మిగిలిపోవదురు. భగవాన్ని స్వీయ శక్తియగు యోగ మాయ కార్యమే ఆ మొండితనమునకు కారణం. అది సైనికాధికారి యొక్క సహోద్యోగి వలె వర్తించు మూర్ఖపు పట్టుగల నిరాకారవాది దృష్టిని కప్పివేయుచుండను. అట్టి భ్రాంతి మాయ మనుషుడు మూఢునిగా వర్ణింపబడినాడు. అజునిగాను అవ్యయునిగాను శ్రీకృష్ణుని దివ్య రూపమును అతడు అవగతం చేసుకొనలేక ఒకటయే అందులకు కారణం. ఒకవేళ శ్రీకృష్ణుడు తన ఆది నిరాకార లక్షణమును నుండియే రూపమును ధరించే వాడినచో దాని భావం అతడు జన్మించుననియు నిరాకారము నుండి సాకారమునకు మార్పు నొందును కాగలదు. కానీ అతడు అవ్యయుడు, బద్ధజీవి వలె అతడు నూతన జన్మనెత్తడు. భౌతిక పదార్థమునందు బంధత్వం కారణమున బద్ధజీవుడు మరల జన్మింపవచ్చును. కానీ స్వార్థగతి పరుడైన నిరాకారవాది అజ్ఞాన కారణమున భగవానుని సైతము వారిలో ఒకరిగా భావించును. వేదాంత జ్ఞానమునందు నామమాత్ర పురోగతి పొందిన విమటయు స్వార్థగతి పూర్ణముకు అహంకారం కారణమున అతడిట్లు కావించును. ప్రతి జీవి హృదయమునందు స్థితుడై ఉన్న కారణమున భగవానుడు అట్టి బద్ధజీవుల నైజమును భూత భవిష్యత్ వర్తమానములందు సంపూర్ణముగా ఎరిగే ఉండును. కానీ భ్రమితుడగు బద్ధజీవుడు మాత్రం నిత్య రూపమునందు అతన్ని ఏమాత్రము ఎరుగజాలకుండును. కనుకనే నిరాకారవాది శ్రీకృష్ణ భగవాను యొక్క నిరాకార బ్రహ్మము మరియు పరమాత్మ లక్షణమును ఎరిగిన పిమ్మటియు భౌతిక సృష్టికి పరముగా నిత్యస్థితుడగు నారాయణుని రూపమున గల అతని నిత్య స్వీయ రూపమును అనగా భగవత్ సంకల్పమున ఎరుగజాలడు. హరే కృష్ణ ప్రభు. రామకృష్ణ గారు కంటిన్యూ చేయండి. హరే కృష్ణ. లౌకిక అవసరములను కృత్రిమంగా పెంచుకొని పోవుట ఎందే భౌతికవాది సర్వదా రతుడగుట అట్టి మూఢత్వమునకు కారణమై ఉన్నది. పూర్ణ పురుషోత్తముడగు శ్రీకృష్ణుని అనుభూతమునర్చుకొనుటకు మనుజుడు భక్తి యోగం ద్వారా భౌతికేంద్రియములను పవిత్రమునకొచ్చవలసి ఉన్నది. సత్వగుణము వేదవాణ్యమునందు ఉపదేశించబడిన బ్రాహ్మణత్వము అట్టి ఆధ్యాత్మిక అనుభవమునకు సహాయభూతము కాగలదు. ఈ విధముగా బద్ధజీవుని జ్ఞానశక్తి స్థితి ఇతర రెండు స్థితులను ద్రవ్యశక్తి మరియు క్రియాశక్తి కన్నను ఉత్తమమై ఉన్నది. సమస్త భౌతిక నాగరికత పెద్ద ఎత్తున కావింపబడిన పదార్థముల ప్రోగుచే కర్మాగార ప్రయోజనముల కొరకై ముడి పదార్థములు ప్రకటమైనది. ఇక పెద్ద పెద్ద కర్మాగారములు క్రియాశక్తి అన్నియును ఆధ్యాత్మిక జీవనమును పట్ల జ్ఞాన రాహిత్యముననే ఏర్పడుచున్నవి. ద్రవ్యశక్తి మరియు క్రియాశక్తిపై ఆధారపడిన భౌతిక నాగరికత యొక్క ఈ గొప్ప లోపమును సరిదిద్దుటకు మనుజుడు కర్మయోగ నియమములను అనుసరించడం ద్వారా
శ్రీకృష్ణ భగవానుని భక్తి యోగమును చేపట్టవలసి ఉన్నది. అట్టి కర్మయోగ విధానము భగవద్గీత 9.27 యందు ఇట్లు తెలుపబడినది. యత్కరోషి యదశ్నాసి యజ్ఞహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కుర్ష్వ మదర్పణం. ఓ కౌంతేయ, నీవు ఏది వనర్చినను, ఏది భుజించినను, ఏది అర్పించినను, ఏది దానమొసిగినను, ఏ తపమాచరించినను నాకు అర్పణముగా వనరింపుము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేషా శూన్యవాది పాశ్చాత్య దేశతారిణే. जय श्री कृष्णा चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. महतस्त विकुर्वाणात् रजसत्वोपबृंहितात् तमः प्रधानस्तु अभवत् द्रव्य ज्ञान क्रियात्मकः. మహత్తత్వము వికారము నందుట ద్వారా భౌతిక కర్మలు కలుగుచున్నవి. తొలుత సత్వగుణము మరియు రజోగుణము రూపొందును. తదుపరి తమోగుణ కారణమున ద్రవ్యము, దానికి సంబంధించిన జ్ఞానము, భౌతిక జ్ఞానపు వివిధ కర్మలు ప్రకటం అగును. సో మహత్తత్వ మహావిష్ణు వాళ్ళ నుండి వచ్చేది పంచమహాభూతాలకి, అన్ని భౌతిక పదార్థాలకి మూలం. యాక్చువల్లీ మహత్తత్వ భగవంతుడు సృష్టి నిర్చిన తర్వాత అన్ని జీవులను కూడా ఆ మహత్తత్వములోగా భగవంతుడు ప్లేస్ చేస్తారు. వాళ్ళ ఐక్యత భగవంతుడు కన్నులతో భగవంతుడు సృష్టి చేసేది తన భగవంతుడు ఇంద్రియాలు, తన అంగాలు, దేహ భాగాలు అన్ని కూడా దివ్యమైనది. అంగాని యస్య సకలేంద్రియ వృత్తిమంతి పశ్యంతి పాంతి కలయంతి చిరం జగంతి ఆనంద చిన్మయ సదుజ్వల విగ్రహస్య గోవిందం ఆది పురుషం తమహం భజామి. భగవంతుడు మనము సృష్టి చేసే అట్లా కాదు. భగవంతుడ సృష్టి కార్యాలు కూడా అంతా తన సంకల్పము, తన ఆలోచనల నుండినే అది జరిగిపోతుంది. భగవంతుడిది మనము ఏదైనా చేయాలి అంటే చాలా దానికి బుద్ధి ఫస్ట్గా ఆలోచించాలి. తర్వాత దానికి ఏమి వస్తువులు కావాలి దాని అంతా చేర్పించాలి. ఆ తర్వాత దానిపైన దానికి ఒక ప్రయత్నం, మన ఒక శ్రమం కావాలి. స్వామికి తర్వాత అది కార్యగతం కావచ్చు, కాకుండా అవ్వచ్చు. అయితే కార్యగతం కావాలి అంటేనో చాలా బుద్ధి, మన జ్ఞాన బలాక్రియ అని చెప్పేది జ్ఞానం కావాలి. నెక్స్ట్ దానికి ఒక సామర్థ్యం, శక్తులు కావాలి. తర్వాత కార్యకలాపాలు బుద్ధి ఆ జ్ఞానంతో ప్రయత్నించాలి, లేకుండా యావది కాదు. భగవంతుడిది చెప్పేది స్వాభావిక జ్ఞాన బలక్రియ. స్వాభావికంగా భగవంతుడిది ఆటోమేటిక్గా ఈ శక్తులు భగవంతుడికి ఉంది. అది భగవంతుడి సూచన, భగవంతుడిగా ఇది డిజైర్, భగవంతుడు ఇది వస్తే చాలు. అది నెక్స్ట్ తన శక్తులు భగవంతుడి ఆటోమేటిక్గా జరిగే విషయం. ఆటోమేటిక్ అంటే భగవంతుడి శక్తులు భగవంతుడి సేవల నియుక్తులై ఉన్నారు. వాళ్ళు త్వరనే వాళ్ళు అది కార్యగతమైనట్లు చేస్తారు. సో ఈ సృష్టి కార్యం మహావిష్ణు భగవంతుడు చాలా పెద్ద రూపం. దాని నుండి మహత్తత్వము అది సృష్టి అవుతుంది. తర్వాత మహత్తత్వములోగా అన్ని సర్వజీవులు, ఎవరు బద్ధ జీవులు ఉన్నారో వాళ్ళు వెనకాలి
మనమందరూ వెనకాలి ప్రళయం ముందు భౌతిక జగత్తులో భోగించే ప్రవృత్తితో ఉన్నాము. భగవంతుడు దేహంలో ఉన్నాము. సో భగవంతుడు మనని తన కన్నుల నుండి భగవంతుడు ఆ మహత్తత్వంలోగా భగవంతుడు మనకి వేస్తారు. ఐక్యత అంటే భగవంతుడు చూశారు, చూసి అసృజ్యత, ఈ సృష్టి వచ్చింది. భగవంతుడు చూసే నుండి ఆ సృష్టి కార్యాలు ఆరంభం. భగవంతుడు మహత్తత్వం పైన తన దృష్టిని పెట్టినప్పుడు తన నుండి అంత బద్ధ జీవులు మనమందరూ కూడా మరలా ఆ మహత్తత్వానికి చేరుకున్నాం. సో అప్పుడు చేరేటప్పుడు చెప్తారు, యాక్చువల్లీ ఇది మహత్తత్వం అనేది భగవంతుడ భౌతిక శక్తి. సో భౌతిక శక్తి దీని స్వరూపము దుర్గాదేవి, పార్వతి, సో కాళి. సో వీళ్ళు భగవంతుడి శక్తి బహిరంగ శక్తి. సో భగవంతుడు నేరంగా వీళ్ళతో వ్యవహరించారు. సో అది భగవంతుడు ఇంకొక రూపము, అది శివ, పరమశివ. సో సదాశివ అని భగవంతుడు ఒక మూల ఇంకొక రూపం. ఆధ్యాత్మిక జగత్తులో అది నారాయణ స్వరూపం, సదాశివ లోకం, అది ఒక భగవంతుడి విస్తరణ. సో వాళ్ళ నుండి వచ్చే ఒక రూపం శివుడు అన్ని బ్రహ్మాండాలకి వాళ్ళు తమోగుణ అధికారం వహించుకుంటారు. సో విష్ణు నుండినే వచ్చేది సదాశివ, విష్ణునే. సో వాళ్ళ నుంచి వచ్చే ఈ రూపం శివుడు మాయాపతిగా, పార్వతి భర్తుడుగా మన జీవుల్ని మహత్తత్వానికి పెడతారు. మధ్యలో అప్పుడు ఆ శివుడు వస్తారు. దానికోసం వాళ్ళు మనకి తండ్రి అవుతారు. ఈ భౌతిక మన దేహం ఏమిటి ఉంది, ఇది మనకి ప్రకృతి నుండి దొరికేది. ప్రకృతి అంటే భగవంతుల భౌతిక శక్తి. సో ఈ మాయాశక్తి. సో దీనికి అధికారం వహించినది పార్వతీదేవి. సో వీళ్ళు మన తల్లి అవుతారు మన భౌతిక దేహానికి. సో అలాగే భౌతిక దేహంకి మన వీళ్ళు తల్లి అయినప్పుడు శివుడు తండ్రి అవుతారు. సో ఇది దాని ఇక్కడ వాళ్ళు తండ్రి తల్లి అని ఇక్కడ చెప్పే మాట కూడా వింటున్నాం. భౌతిక ప్రకృతి తల్లిగా పిలుపబడగా భౌతిక జీవనమును ఆరంభించేవాడు తండ్రియగు పరమశివుడు. అనగా జీవులచే సమస్త భౌతిక సృష్టి రజోగుణం ద్వారానే ఆరంభమగు. సో రజోగుణం అంటే ఎప్పుడో ఏమో ఒకటి కొత్తగా సృష్టించేది, ఒక కోరిక, ఒక దీని నుండి అయ్యేది అన్నట్లు. ప్రత్యేక కల్పమునందు కాలము గడిచిన కొలది క్రమానుగత వృద్ధిచే వివిధ గుణములు ప్రబలం అగుచుండదు. తర్వాత ఈ గుణ ప్రభావంతో వాళ్ళు ఎక్స్ప్లెయిన్ చేస్తుండేది. సత్యయుగంలో సంపూర్ణ సత్వగుణం ప్రభావంగా చెప్తారు. అందరికీ కూడా సత్వగుణం ప్రాప్తి ఉంటుంది ఆ జీవులకి, పర్టికులర్లీ మనుజ దేహంలో ఉండే జీవులకి. సో వాళ్ళు చాలా ఆధ్యాత్మిక అడ్వాన్స్ స్టేజ్లో ఉంటారు ఆల్రెడీ వాళ్ళు. సో ఈ రజోగుణము కొంత ఎక్కువగా అవుతుంటుంది ఈ యుగ చక్రాల్లో. కలియుగంలో రజోగుణం చాలా ఎక్కువగా, తమోగుణంగా అది రూపాంతుంది అని చెప్తున్నారు. కలియుగమనందు రజోగుణం మిగుల ప్రబలి అన్నటువంటి రాగరికత పేరున వివిధ రకములకు భౌతిక కర్మలు జరుగుచు జీవులు తమ నిజ ఉనికిని, ఆధ్యాత్మిక స్వభావను మర్చిపోదురు. లేశమాత్ర సత్వగుణ సాధనచే ఆధ్యాత్మిక స్వభావపు రూపము అనుభూతము కాగలిగినప్పటికీ రజోగుణ ప్రభావత్వ కారణంగా సత్వగుణము చెడగొట్టబడును. కనుకనే మనుజుడు భౌతిక గుణముల పరిధిని దాటజాలడు. అనగా భౌతిక గుణములకు సదా పరుడు ఉండు భగవాన్ని అనుభూతి జీవులకు అతి కష్టం కాగలదు. సో ఇది కర్టన్, అదే చెప్తుండేది యోగమాయ కర్టన్ అని చెప్తుండేది. ఇది భగవంతుడిని కప్పివేసిన కారణం మనము భగవంతుడ అస్తిత్వము, భగవంతుడ దీన్ని గాంచాము, పర్సెప్షన్ లేదు. సో అదే కుంతీదేవి చెప్తారు, ఏం చెప్తారు, మాయా జవనిక ఆచ్ఛన్నం అగ్న అధోక్షజం అవ్యయం నా లక్ష్యసే మూఢదృశ నఠో నాట్య ధరోదిత. సో కుంతి స్తుతిలో వాళ్ళు మనం ప్రార్థించేది, శ్రీకృష్ణ భగవంతుడా నిన్ని బద్ధ జీవులు చూసే కాదు, మనము చూసే కాదు. ఎలా మనకి కనిపిస్తాడు శ్రీకృష్ణ ఎలా అంటే మాయా జవనిక ఆచ్ఛన్నం. సో నీవు నిన్ని కప్పవేసిన ఆ పరద కర్టన్ మాయా కర్టన్, బహిరంగ మాయ, 3 త్రిగుణాల నుండి అయింది ఇది ఉంది. ఆచ్ఛన్నం కవర్ అప్. సో దాని నుండి మనకి ఎవరైనా కప్ వేస్తే ఏం కనిపిస్తుంది మనకి, ఇంకా బయట కనపడదు. సూర్యుడు వెలుగుంటేనో మనము మార్నింగ్ మేల్కొని థిక్ బెడ్షీట్ కప్పుకొని ఉంటే అది అంధకారంగానే కనిపిస్తుంది. మనకి ఇంకా మార్నింగ్ కాలే, ఇంకా సూర్యోదయం కాలే, ఇంకా నిద్ర చేయాలి అని ఉంటాము. అయితే తీస్తే ఆ బెడ్షీట్
ఆల్రెడీ సూర్యోదయం అయింది, ఆల్రెడీ వెలుగు ఉంది, కనిపిస్తుంది. సో ఇది మనకి మాయ. ఇది ఒక బెడ్షీట్, ఇంకొకటి రగ్గు, ఇంకోటి కవర్ చేసినట్టు ఈ గుణాలు మనకి కనపడదు. మాయాజమనికి ఆచరణం అజ్ఞ అదోక్షం అవ్యయం. అంటే మనం ఇప్పుడు అజ్ఞాలు మూడులు మనకి తెలియదు, మేము ఎవరు అని మనకి తెలియదు. అజ్ఞ అదోక్ష, భగవంతుడు అదోక్షజుడు. అదోక్షజుడు అంటే ఒక వన్ సైడ్ మనం ఉన్నాము, అజ్ఞలు మూర్ఖలు, మనకేమీ తెలియదు. ఇంకొక సైడు శ్రీకృష్ణుడు అదోక్షజ. అదోక్షజ అంటే మన ఇంద్రియాల నుండి భగవంతుడిని గోచరించే కాదు. సో మనము ఈ కర్టన్, మహామాయ కర్టన్ తీసి బయట వస్తేనో భగవంతుడు అదోక్షుడు, భగవంతుడు కనపడు. అంటే భగవంతుడు ఈ భౌతిక ఇంద్రియాల నుండి భగవంతుడు మనకి ఆధ్యాత్మిక సేవాభావం మనకి ప్రకటమయ్యే వరకు భగవంతుడు కనపడు. సో ఒక సైడు మనము కంప్లీట్ ఇగ్నోరెన్స్, ఇంకొక వైపు భగవంతుడు దీన్ని భౌతిక గుణాల నుంచి బయట వస్తేనే వాడు కనపడు. సో అదోక్షజుడు, మధ్య ఈ కర్ట, అజ్ఞ అదోక్ష అవ్యయం. సో సో ఇది మనకి కాదు, గోచరించే కాదు. ఎప్పుడు అంటే భగవంతుడిని మనము ప్రసన్నుడు మన భక్తి కార్యాలతో చేసినప్పుడు అప్పుడు భగవంతుడు మనకి కనిపించు. అప్పుడు భగవంతుడు తన యోగమాయ ఇంకొక పరద దాన్ని తీసినప్పుడు మనకు కనిపిస్తుంది. అంటే మహామాయ తీస్తేనే కనపడు భగవంతుడు. ఇది నిరాకారవాదులు చాలా తపస్సులతో ఈ భౌతిక మొదల కర్టన్ తీస్తారు, పోతే రెండో కర్టన్ ఇంకొకటి ఉంది, యోగమాయ కర్టన్. సో అది భగవంతుడ ప్రసన్నుడైనప్పుడే అది భగవంతుడు ఆ కర్టన్ తీసి మనకి కనిపించాడు. సో ఇది ఇక్కడ జ్ఞానశక్తి, క్రియాశక్తి, ద్రవ్యశక్తి అని చెప్తున్నారు మూడు. ఇది స్వార్థగతి పూర్ణముగు అహంకారము ఆ విధంగా మూడు లక్షణంలోనికి రూపాంతరం ఉంది. ద్రవ్యశక్తి, జ్ఞానశక్తి, క్రియాశక్తి అనేది మూడు విభాగములందు గల సత్వగుణము, రజోగుణము, తమోగుణముగా తెలియబడు. నారద, దీనిని అవగతం చేసుకున్నట్టు నీవు సమర్థుడై ఉన్నావు. సో నారదుడు ఈ మూడు గుణాల పైన ఉన్నారు, శుద్ధ భక్తుడు. సో వాళ్ళకి అంత అవగాహన అవుతుంది అని బ్రహ్మడు చెప్తున్నాడు. సో అహంకారం అంటే కొంతమంది అహంకారం తీసేయాలి, అహంకారం నో ఈగో. సో అహంకారం తీసే కాదు, అహంకారం అంటే యాక్చువల్లీ మన గుర్తు, మన ఐడెంటిటీ. సో ఐడెంటిటీ ఎట్లా తీసేపోతుంది. మనము ప్రతి ఒక్కరు విభిన్నమైన జీవులు. ప్రతి ఒక్కరికి ఒక అస్తిత్వం ఉంది, ఒక గుర్తు ఉంది. అది నేను ఎవరు, నేను ఇప్పుడు భౌతికంగా నేను చెప్పేది నేను భారతీయుడు, నేను ఈ దేశానికి చేరింది, ఈ కులానికి చేరింది, ఈ మతానికి చేరింది, ఈ దీనికి అని నేను గుర్తు చేసుకుంటాను. ఇదంతా మిథ్యా అహంకారం, ఇది ఫాల్స్ ఐడెంటిటీ. సో దీన్ని తీసేయాలి. అవుతే నిజమైన అహంకారం అంటే నేను భగవంతుడా, శ్రీకృష్ణుడ నిత్య సేవకుడు, నిత్య కృష్ణదాస్, అహం బ్రహ్మాస్మి. అది నా స్వరూపం. ముక్తి ఇత్వా అన్యతా రూపం స్వరూపేణ వ్యవస్థితి, జీవేర స్వరూప హై నిత్య కృష్ణదాస్. సో మనకి ఇది మన స్వరూపం, ఇది నిజమైన అహంకారం. సో మిథ్య అహంకారం, ఆ భౌతికం దీని నుండి అది మనకి ఈ మూడు గుణాల ప్రభావంగా దేహానికి గుర్తించుతుంది. దాన్ని మనం వదిలేయాలి, ఆ అహంకారాన్ని విడిచేయాలి. సో ఈ జ్ఞానం కూడా ఇక్కడ చెప్తుండే ఇది భౌతిక జ్ఞానం. భౌతిక జగత్తులో చాలా జ్ఞానం ఉంది, అయితే ఇవంతా మూడు గుణాలకి ప్రభావంగా ఉంది, ఈ అహంకారం ప్రభావంగా ఉంది. సో ఇది భౌతిక జ్ఞానము అని ఇక్కడ కనిపిస్తున్నారు. సో ఆధ్యాత్మిక జ్ఞానం అంటే అప్పుడు మనకి వాసుదేవే భగవతి భక్తి యోగ ప్రయోజిత జనయతి ఆశు వైరాగ్యం జ్ఞానం చేయద్ హేతుకం. సో భక్తి కార్యాలు భగవంతునికి చేసినప్పుడు, అప్పుడు భక్తి సేవా కార్యాలు చేసినప్పుడు మనకి భగవంతుల అనుగ్రహం నుండి వైరాగ్యం వస్తుంది, విరక్తి భౌతిక జగత్ నుండి. అలానే దాని సహితము ఆధ్యాత్మిక జ్ఞానం, దివ్య జ్ఞానం వస్తుంది. అది ఇక్కడ చెప్తారు. ఇక్కడ భౌతిక జ్ఞానం చెప్తున్నారు. ఇక్కడ జ్ఞానశక్తి, ద్రవ్యశక్తి, క్రియాశక్తి అని మూడో రకంగా ఈ భౌతిక జగత్తు నడిపేది చెప్తున్నారు. సో ప్రభుపాదు చాలా మరలా ఈ నిరాకారవాదుల అవగాహనము, వాళ్ళ కన్క్లూజన్స్, ఇది ఒక అజ్ఞానంలోనే జరుగుతుంది, ఇది మిథ్యా అహంకార భావం నుండి దొరుకుతుంది అని దీని గురించి గీతాలో కృష్ణుడు చెప్పేది. ఇది వాళ్ళు ఎరుగరు, వాళ్ళు నాహం ప్రకాశ సర్వస్య యోగమాయా సమావృత మూడోయం నాభిజానాతి మమ అవ్యయం, నా దివ్యాస్తిత్వం వాళ్ళు ఎరుగరు అంటే నా యోగమాయ నుంచి ఇదైనారు
అని భగవంతుడు చెప్పేది. అటు వాళ్ళు అనుకునేది మొదటగా నేను నిరాకార రూపంగా ఉన్నాను, అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మాం అబుద్ధయ. వాళ్ళు మందమతిలు, ఎవరు నన్ను తొలుత నేను నిరాకార స్వరూపంగా ఉండి ఇప్పుడు నేను ఆకారం స్వీకరించి నేను అవతరించాను. లేదు, భగవంతుడు మూలతః సాకార స్వరూపమే భగవంతుడు. సో నిరాకార స్వరూపం భగవంతుడి ఇంకొక అస్తిత్వం. మూలంగా భగవంతుడు ఒక వ్యక్తినే భగవంతుడు. దాన్ని నేను స్పష్టంగా తెలుసుకున్నాను. సో ప్రభుపాద వాళ్ళ తత్వంలోనే వాళ్ళు చెప్పేది పరతత్వం అనేది అది అవ్యయం, అది మార్పు పొందదు, అది ఫిక్స్డ్ అని. సో అలా ఉన్నప్పుడు ఎలా వాళ్ళు ఇప్పుడు నిరాకారం ఆకారంగా కన్వర్ట్ అవుతుంది అని చెప్తారు. అంటే వాళ్ళ తత్వం ప్రకారంగా ప్రతి ఒక్కటి ఒకటే నిరాకార స్వరూపం, బ్రహ్మజ్యోతి, అద్వైతం, అది మార్పు పొందదు, అవ్యయం అని. సో అది ఆచార్యులు ఇక్కడ కమెంట్ చేస్తుంది. కనుకనే నిరాకారవాది శ్రీకృష్ణ భగవాన్ నిత్యమగు సచ్చిదానంద విగ్రహం ధారణ కావింపజాలడు. అభక్తులకు ఆ దేవదేవుడు తనను వ్యక్తపరచుకోన పోవుటయే అందులకు కారణం. అట్టివారు భగవద్గీత వంటి శాస్త్రమును అధ్యయనం చేసిన పిమ్మటయు మొండితనముతో నిరాకారవాదులుగానే మిగిలిపోవుదు. భగవానుని స్వీయ శక్తియగు యోగమాయ కార్యమే ఆ మొండితనమునకు కారణం. అది సైనికాధికారి యొక్క సహోద్యోగి వలె వర్తించుచు మూర్ఖపు పట్టుగల నిరాకారవాది దృష్టిని కప్పివేయుచుండు. అట్టి భ్రాంతిమయ మనుజుడు మూడునిగా వర్ణింపబడినాడు. అజునిగాను అవ్యయునిగాను శ్రీకృష్ణుని దివ్య రూపమును అతడు అవగతం చేసిగో లేక పోటే అందులకు కారణం. ఒకవేళ శ్రీకృష్ణుడు తన ఆది నిరాకార లక్షణం నుండి రూపమును ధరించి వాడైనచో దాని భావము అతడు జన్మించుననియు నిరాకారం నుండి సాకారమునకు మార్పు నొందననియు కాగలదు. కానీ అతడు అవ్యయుడు, జన్మ కర్మ చమే దివ్యం ఏవం యోజానాతి తత్వతః. బద్ధజీవి వలె అతడు నూతన జన్మం ఎత్తడు. భౌతిక పదార్థమందు బంధత్వ కారణమున బద్ధజీవుడు మరల జన్మింపవచ్చును. కానీ స్వార్థగతి పరుడైన నిరాకారవాది అజ్ఞాన కారణమున భగవాన్ని సైతం వారిలో ఒకనిగా భావించు. వేదాంత జ్ఞానమునందు నామమాత్ర పురోగతి పొందిన పిమ్మటయో స్వార్థగతి పూర్ణముగు అహంకార కారణమున అతడు అట్లు కావించును. ప్రతి జీవి హృదయమునందు స్థితుడై ఉన్న కారణమున భగవానుడు అట్టి బద్ధజీవుల నైజమును భూత భవిష్యత్ వర్తమానములందు సంపూర్ణంగా ఎరిగే ఉండును. కానీ భ్రమితుడు అగు బద్ధజీవుడు మాత్రము నిత్య రూపమునందు అతన్ని ఏమాత్రము ఎరుగజాలకుండా. కనుకనే నిరాకారవాది శ్రీకృష్ణ భగవాన్ యొక్క నిరాకార బ్రహ్మము మరియు పరమాత్మ లక్షణములను ఎరగిన పిమ్మటయు భౌతిక సృష్టికి పరముగా నిత్యస్థితుడగు నారాయణ రూపమున గల అతని నిత్య స్వీయ రూపమును భగవత్ సంకల్పమున ఎరుగజాలడు. సో గీతాలో మరల భగవంతుడు చెప్పేది బ్రహ్మణోహి ప్రతిష్టాహం, బ్రహ్మజ్యోతికి మూలము నేనే. ఆమెట్గా అర్జునుడు చెప్పేది పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. సో ఎంత స్పష్టంగా మనకి అర్జునుడు చెప్పేదో లేదా శ్రీకృష్ణుడు చెప్పేదో గీతాలో తన సాకార స్వరూపము, తన మూల రూపమే ప్రతి ఆధారం. లౌకిక అవసరములను కృత్రిమముగా పోవుట ఎందే భౌతికవాది సర్వదా ప్రతుడగుట అట్టి మూఢత్వమునకు కారణమై ఉన్నది. పూర్ణ పురుషోత్తముడగు శ్రీకృష్ణుని అనుభూతం అనర్చుకోనటకు మనుజుడు భక్తియోగము ద్వారా భౌతిక ఇంద్రియములను పవిత్రం అనర్చుకోనవలసి ఉన్నది. సత్వగుణము వేదవాన్మయమునందు ఉపదేశింపబడిన బ్రాహ్మణత్వము అట్టి ఆధ్యాత్మిక అనుభవమునకు సహాయభూతం కాగలదు. ఈ విధముగా బద్ధజీవుని జ్ఞానశక్తి స్థితి ఇతర రెండు స్థితులకు ద్రవ్యశక్తి మరియు క్రియాశక్తి కన్నా ఉత్తమమై ఉన్నది. సో సత్వగుణకు వచ్చినప్పుడు నిజమైన జ్ఞానము, వాస్తవ జ్ఞానము, యథార్థ దృష్టి వస్తుంది. సమస్త భౌతిక నాగరికత పెద్ద ఎత్తున గావింపబడిన పదార్థముల ప్రోగుచ్చే కర్మాగార ప్రయోజనముల కొరకై ముడి పదార్థములు ప్రకటమైనది. ఇది ద్రవ్యశక్తి అని చెప్తున్నారు. ఇక పెద్ద కర్మాగారములు క్రియాశక్తి అన్నను ఆధ్యాత్మిక జీవనము పట్ల జ్ఞానరాహిత్యములనే ఏర్పడుచున్నవి. ద్రవ్యశక్తి మరియు క్రియాశక్తిపై ఆధారపడిన భౌతిక నాగరికత యొక్క ఈ గొప్ప లోపమును సరిదిద్దుటకు మనుజుడు కర్మయోగ నియములను అనుసరించుట ద్వారా శ్రీకృష్ణ భగవాను ఈ భక్తి యోగమును చేపట్టి వలసి ఉన్నది. సో చాలా బాగా ఆచార్యులు చెప్తున్నది. భౌతిక జగత్తులో ఉన్నాము, కార్యకలాపాలను మేము విడిచే కాదు, కర్మ చేసేకి విడిచే కాదు. సో మనం ఏం చేయాలి? ఈ కర్మంని కర్మయోగగా మార్పాలి.
యత్ కరోషి యత్ జోషి యదశ్నాసి దదాసి యత్ తపస్యసి కౌంతేయ తత్ పురుష్వ మదర్పణం. సో మేము ఏం చేస్తేనో, ఏమో ఆహారం భుజించితేనో, ఏమి ఇది ధర్మ కార్యాలు చేస్తానో, ధర్మ కార్యాలు చేస్తాను, ప్రతి ఒక్కటి శ్రీకృష్ణుడికి అర్పించి చేయాలి. యజ్ఞార్థాత్ కర్మణో అన్యత్ర లోకో అయం కర్మబంధన తదదత్తం కర్మ కౌంతేయ ముక్త సంగా సమాచర. సో భగవంతుడు మనకి చెప్పేది విధానము. భౌతిక జగత్లో మనం ఏం చేస్తున్నామో దాన్ని చూడనని జోడ్నా హే, సో దాన్ని చేర్పించాలి. సో భగవంతుడిగా సంతృప్తి చేసేదానికి దాన్ని ఒకటి విధానాన్ని మేము స్వీకరించాలి. ఏది ఉనర్చినను, ఏది భుజించినను, ఏది అర్పించినను, ఏది దానము సగినను, ఏ తపస్సు ఆచరించను నాకు అర్పణంగా ఉనరింపుము. సో భక్తుడు కృష్ణుడు ఒక్కడే భక్తుడు. భక్తారం యజ్ఞ తపస్స సర్వలోకమహేశ్వరం సుహృదం సర్వభూతానం జ్ఞాత్వా మాం శాంతిం ఇచ్చతి. హరే కృష్ణ. అందరి భక్తులకి